గురకి అని ఈజీగా తీసుకుంటున్నారా? సాధారణంగా రాత్రులు నిద్రపోయేటప్పుడు కొంతమంది గురక పెడుతూ ఉంటారు. ఆ గురక చిన్నది అయితే పర్వాలేదు, కానీ కొంతమంది మాత్రం చాలా పెద్ద గురకలు పెడుతూ ఉండి పక్కన వాళ్ళకి నిద్ర రానివ్వకుండా చిరాకు తెప్పిస్తూ ఉంటారు. వాళ్ళు అంత గురక పెడుతున్న సంగతి వాళ్ళకు కూడా తెలియదు. ఇలా గురక పెట్టడం వల్ల ఏమైనా ప్రాబ్లం ఉందా అంటే ఖచ్చితంగా ఉందని, వారిలో చాలా అనారోగ్య సమస్యలు ఉన్నాయని ఆరోగ్య నిపుణులు చెబుతున్నారు. ప్రతిరోజు గురక పెట్టే వారిలో ఆరోగ్యం త్వరగా దెబ్బతింటుందని, ఇలా గురక సమస్యలు ఉన్నవారికి శ్వాస తీసుకోవడంలో ఇబ్బందిగా మారి దీనివల్ల వాళ్ళ ప్రాణాలకే ప్రమాదం అని కూడా చెబుతున్నారు. అంతేకాకుండా ఈ గురక ఎవరిలో ఎక్కువగా వస్తాయి అంటే బరువు ఎక్కువగా ఉన్న వారిలో, ఆల్కహాల్ ఎక్కువగా తీసుకుంటున్న వారిలో, వృద్ధుల్లో, అలాగే స్మోకింగ్కి అలవాటు పడిన వాళ్ళు మొత్తం కూడా ఈ గురక సమస్యను ఎదుర్కొంటూ ఉంటారు. అసలు ఈ గురక లక్షణాలు ఎలా ఉంటాయి అంటే, నిద్రపోతున్న సమయంలో ఎక్కువగా ఒకేసారి ఊపిరి పీల్చుకోవడం, అతిగా నిద్రపోవడం, బద్ధకంగా ఉండటం, అలసిపోయినట్లు అనిపించడం, జ్ఞాపక శక్తి తగ్గిపోవడం, ఒత్తిడిగా ఉండడం లాంటివి మొత్తం కూడా గురక లక్షణాలే. ఇలా గురక సమస్యలు ఉన్నవారు వెంటనే వైద్యులను సంప్రదించడం చాలా మంచిది. గురకేగా అని తక్కువ అంచనా వేస్తే ప్రాణం మీదికి వచ్చే అవకాశం కూడా ఉంటుంది.